있어져요 더 이상 바라지 않겠어요 아침이면 모르는 남처럼 잘 가라 다른 인사도 없이 사랑해요 그것뿐이었어요 사랑해요 정말로 사랑했어요 사랑해요 잘합니다 진짜 잘합니다 이건 필인데 필인데 받침을 흘겼다는 그런 이유 하나로만으로 그렇게 겁을 주십니까? 눈 튀어나오시겠어요? 제가 정말 눈 튀어나오시겠어요 제가 받을 뻔했네요 이번에는 우리 나비랑 원미연 씨입니다 룰렛 돌려 주세요 혜연이 당신만을 사랑해 여기서 당신은 김동연 씨입니다 그대 내 곁을 떠나 멀리 있다 하여도 이 마음 깊은 곳에 영원히 살고 있어 파도 소리 들리는 바닷가에 서서 몸에게 불러보는 그려보는 그려보는 이래요 그려보는 강력한 웃음으로 그려보는 불러보는 첫 번째 탈락 팀이 됐습니다 표현봉 씨, 장정희 씨 나가세요 이게 뭔 일입니까? 두 팀의 대결이 됐어요 원미연 씨, 나비 씨는 앉으시면 돼요 당연히 부르셨는데 안타깝지만 지금 저희가 이상한 그림은 원미연 씨하고 케닌 나비 씨하고 케닌 뭐라고요? 네? 죄송합니다 자 갑니다 두 분 갈게요 룰렛 돌려 주세요 주세요 스톱 탕실의 서울캠거 내 나이 묻지 마세요 내 이름도 묻지 마세요 이리저리 나 웃기며 살아온 인생입니다 고향도 묻지 마세요 아무것도 묻지 마세요 서울이란 낯선 곳에 살아가는 인생입니다 세상에 인간사야 모두 다 모두 다 부질없는 것 덧없이 왔다가 떠나는 인생은 구름 같은 거 그냥 쉬었다 가세요 술이나 한잔하면서 세상 사하리 온갖 이름 모두 다 잊으시구려 장정희 장정희 이러다가 누가 우승할지 몰라요 굉장합니다 장정희 씨 세요 만만치 않은 내공이에요 자 캔 갑니다 룰렛 돌려 주세요 멈춰 걷고 팍 wear 훙